నమస్కారం డాక్టర్ గారు. నమస్కారం అండి. సాధారణంగా ఎవరైనా తుమ్మితే గాడ్ బ్లెస్ యూ అని అంటూ ఉంటాం. అదే తెలుగులో అయితే తుమ్మిన వెంటనే కృష్ణారామ అని కూడా అనుకుంటూ ఉంటారు చాలామంది. అసలు తుమ్ము అంత మంచిదా? తుమ్మడం వల్ల ఉండే నష్టాలు, లాభాలు ఇవన్నీ ఈరోజు ఎపిసోడ్లో తెలుసుకుందాం. డాక్టర్ గారు, మేము చాలా తప్పులు చేస్తూ ఉంటాము ఆరోగ్య పదం వైపు నడిచే మార్గంలో. మరి అలాంటి తప్పులు మీరు వద్దంటే వద్దు అని చెప్తున్నారు కదా. అవును. అలా ఈరోజు తుమ్మడం విషయంలో ఏమైనా తప్పులు చేస్తున్నామండి మేము? చాలామంది తుమ్ము మంచిది కాదని ఆపుకుంటూ బలవంతంగా ఇబ్బంది పడుతూ ఉంటారు. అలా తుమ్ముల్ని ఆపుకోవటం తప్పు. తుమ్మటం ఆరోగ్యానికి ఎంతో మంచిదన్నమాట. శరీరం మనలోని కొన్నింటిని బయటికి పంపించడానికి ఆటోమేటిక్గా తుమ్మించి కొన్ని బ్యాక్టీరియాలు, వైరస్లను బయటికి గెంటేసే ఒక మెకానిజమే తుమ్ము అన్నమాట. కొన్ని దుమ్ముధూళి అణువులను కూడా లోపలికి వెళ్లకుండా నివారించే చర్య తుమ్ము. అంచేత తుమ్మటం మంచిది, తుమ్మును ఆపటమే చెడు. అయితే తుమ్మడం వల్ల ఆరోగ్యానికి ఎటువంటి లాభాలు ఉంటాయంటారు? వైరస్ వ్యాప్తి ఎక్కువైన తర్వాత గాలిలో ఎన్ని బ్యాక్టీరియాలు, ఎన్ని వైరస్లు ఉంటాయి, మనం పీల్చే వాటి ద్వారా లంగ్స్లోకి ఎట్లా వెళుతుంటాయి అని అందరం విన్నాం కదా. ఇప్పుడు బాగా అర్థమైంది. ఈ వైరస్, బ్యాక్టీరియా, క్రిములతో పాటండి గాలిలో దుమ్ము, ధూళి అణువులు కానీ, పొల్యూషన్ కానీ ఇట్లాంటివి అనేకం ఉంటాయి. ఇవన్నీ మన లోపలికి వెళ్ళిపోతే మరి చాలా ప్రమాదం జరుగుతుంది. అవన్నీ లంగ్స్లోకి వెళ్ళి మనకు హాని కలిగించకుండా శరీరాన్ని రక్షించుకునే వ్యవస్థలో భాగంగా ముందుగా మనకు ముక్కులో వెంట్రుకలు కొంత కాపలా కాస్తుంటాయండి. ఈ వెంట్రుకలు ఫిల్టర్స్ లాగా పనికొస్తాయి. ముక్కులోకి వెళ్ళిన దుమ్ము, ధూళి అణువులు పెద్ద పెద్ద వాటన్నిటినీ ఇట్లాంటి పట్టేసుకుంటాయి. వీటిని తప్పుకుని వెళ్ళిన కొన్ని సూక్ష్మమైనవి ఉంటాయి. ముక్కు భాగం చివరికి వెళ్ళిన తర్వాత లోపల బెండై గాలి దిగుతుంది కిందకి. అక్కడ గాలి వేడి చేయబడుతుంది. దానికి కొన్ని క్రిములు చంపబడతాయి. తర్వాత ఈ గాలి గొట్టం లోపల అంచముట జిగురు స్రవిస్తూ ఉంటుంది. ఈ దుమ్ము, ధూళి అణువులు కొన్ని సూక్ష్మమైనవి ఉన్న వైరస్, బ్యాక్టీరియాలు ఉన్న అలాంటి వాటికి అంటుకుపోతాయి. ఇంకా ఇన్ని ఫిల్టర్స్, ఇన్ని అంటుకునే మెకానిజంలు ఫెయిల్ అయి దుమ్ము, ధూళి కానీ, వైరస్, బ్యాక్టీరియా లాంటి కొన్ని ఏదైనా హాని కలిగించే గాలి ద్వారా లోపలికి ప్రయాణించే అవకాశం ఉంది అనిపించినప్పుడు మన శరీరంలో రక్షణ వ్యవస్థ వెంటనే స్పందించి డిఫెన్స్ మెకానిజం కింద తుమ్ముని ప్రేరేపిస్తుంది అనమాట. మనం తుమ్మినప్పుడు చూడండి, అవి లంగ్స్లోకి వెళ్లకుండా శుభ్రంగా నోట్లో నుంచి బయటకు వచ్చేస్తాయి. తుమ్మినప్పుడు ఎవరమైనా సరే ముఖం ఎట్లా పెడతామండి? బాగా తెరుస్తాం. మరి అంతెందుకు తెరవాలంటే లోపలదంతా అటు వెళ్లకుండా బయటకు పోవాలి కాబట్టి అంత మన చేత తెరిపించి అంత ఫోర్స్ఫుల్గా మనం ఇక్కడ తుమ్ముతుంటే 4-5 ఇళ్ళు అవతల కూడా వినపడతాయి. అంత ఫోర్స్ఫుల్గా ఎందుకు వస్తుందంటే డొక్కల నుంచి లంగ్స్ అన్నిట్లా ముడుచుకుని ఫోర్స్ఫుల్గా దాన్ని బయటికి గెంటేసేస్తాయి అన్నమాట. కారణం ఏంటంటే అవి లోపలికి వెళ్లకుండా రక్షించుకునే వ్యవస్థ అలా పనిచేస్తుంది. అంచేత మనకి ఎక్కడైనా దుమ్ము, ధూళి, బూజులు దులిపే దగ్గర రోడ్డు మీదకి సడన్గా వెళ్ళినప్పుడు అక్కడ ఏదైనా డస్ట్ వచ్చినా చూడండి, వెంటనే మనకి 2-3 తుమ్ములు వచ్చినాయి అంటే మిమ్మల్ని ఆ డస్ట్ నుంచి మీ బాడీ రక్షించుకుంటున్నదని అర్థం. ఏమీ లేకపోయినా ఒక్కొక్కసారి 2-3 తుమ్ములు సడన్గా వస్తాయి అనుకోండి, ఏవో కొన్ని క్రిములు ఎంటర్ అవుతున్నాయి కాబట్టి వాటిని కనిపెట్టేసి బాడీ స్టిమ్యులేట్ అయ్యి వెంటనే వాటిని బయటకు తోసే ప్రక్రియ అన్నమాట. అంచేత శరీరం పెట్టే ఏ ప్రక్రియ అయినా సహజంగా జరిగే ఇలాంటి ప్రక్రియలన్నీ ఆరోగ్యాన్ని ఇచ్చే తప్ప అనారోగ్యకరమైనవి కాదు. ఆవులింతలు తీసుకుంటే శరీరాన్ని ఎనర్జిటైజ్ చేయడానికి ఉపయోగపడతాయి. దగ్గు అనుకోండి, లోపల పేరుకున్న కఫము, శ్లేష్మాల దోషాలని తోడి బయటపడేసే మెకానిజం. తుమ్ము అనుకోండి, గాలి ద్వారా వెళ్ళే ఇలాంటి వాటన్నిటిని లోపలికి వెళ్లకుండా నివారించుకునే చర్య అన్నమాట. అంచేత తుమ్మటంలో ఆరోగ్యం ఉంటుంది, మన రక్షించుకునే వ్యవస్థ చక్కగా పనిచేస్తున్నట్టు అని అర్థం అనమాట. అంటే ఇప్పుడు మీరు చెప్పిన దాని ప్రకారం తుమ్మిని ఆపితే చాలా అనారోగ్యం అనమాట. అవునమ్మా. చాలామంది ఇది తెలియక తుమ్మొస్తూ ఉంటే అశుభం అనుకుంటారు. మంచి పనులేవో ప్రారంభించబోతూ ఉంటారు. అలాంటప్పుడు ఎవరైనా తుమ్మారనుకోండి అశుభం అంటారు. అంచేత అక్కడ ఎవరున్నా సరే తుమ్మొస్తున్నది అనుకోండి, కొంచెం చేతులతో మూతి నొక్కుకోవటం, కొంచెం ఎట్లేదైనా బలవంతంగా బిగపట్టి శరీరం మెకానిజాన్ని కాస్త అణిచివేసి కూడా అంత ప్రయత్నం ఫోర్స్ఫుల్గా చేసినప్పుడు ఒక్కొక్కసారి తుమ్ము ఆగుతుందండి. చాలాసార్లు ఆగపోవచ్చు కానీ ఆగుతుంది. ఇట్లా తుమ్ములు ఆపుకోవటం మంచిది కాదు. తుమ్మును ఆపితే ఆ గాలి ద్వారా వెళ్ళిన దుమ్ము, ధూళి అణువులు ఏమైనా ఉంటే మళ్ళీ లంగ్స్లోకి వెళ్ళిపోతాయి. తద్వారా మళ్ళీ వాటిని బాడీ ఇంకొక రూపంలో బయటకు పంపడానికి కఫాన్ని, శ్లేష్మాన్ని ఉత్పత్తి చేయటము,
మళ్ళీ వాటిని క్రిముల్ని ఇంకో రకంగా చంపడానికి ప్రయత్నం ఏదైనా చేయాల్సి వస్తుంది అనమాట. అంచేత అట్లాంటి ఏమి ఆలోచించకుండా శరీరానికి మనం సహకరించాలని ఫ్రీగా మనం తుమ్మితే మంచిదని అందరికీ కూడా విజ్ఞప్తి ఇక్కడ. కానీ డాక్టర్ గారు మీరు ఇప్పుడు చెప్పినట్టు కొంతమంది తుమ్మినప్పుడు అది పక్క వాళ్ళు అది ఉంటారు. అలా పబ్లిక్లో ఉన్నప్పుడు తుమ్మినప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు ఏమైనా ఉంటాయంటారా? ఈ వైరస్ వచ్చిన తర్వాత అందరికీ ఎటు మాస్కులు వచ్చినాయి కాబట్టి మాస్కుల మీదే తుమ్ముతున్నారు, మాస్కులు తీసి తుమ్మట్లా. అది మంచిదే. మాస్కులు లేనప్పుడు తుమ్మాల్సి వచ్చినప్పుడు ఏంటంటే కొంతమంది చేతులు అడ్డం పెట్టుకు తుమ్ముతారు. ఈ చేతుల్ని చక్కగా మళ్ళీ శానిటైజ్ చేసుకోవటమో శుభ్రంగా కడుక్కోవటమే చేయాలి. ఈ చేతుల్ని ఎవరికో కరచాలనం చేస్తాం, షేక్ హ్యాండ్ ఇవ్వటం, దీంతో గ్లాసులు పట్టుకుంటాం, లేకపోతే గ్లాసులు వేరే వాళ్ళకి ఇస్తాం. అది మంచిది కాదు. బ్యాక్టీరియా వైరస్లు మన నుంచి వేరే వాళ్ళకి వెళుతుంటాయి. ఒకవేళ చేతులు పెట్టుకోవడానికి కుదరదు అనుకోండి, చక్కగా ఇట్లా పెట్టుకుని తుమ్మినప్పుడు ఈ భాగాల మీద పడతాయి కాబట్టి తర్వాత వెళ్ళని వాష్ చేసుకుంటాం, అయిపోతుంది. సాధ్యమైనంత వరకు కొంచెం దూరంగా వెళ్ళి ఎవరు లేని చోట అట్లా తుమ్మటం అనేది కూడా ఒక మంచి అలవాటుగా మనం చెప్పుకోవచ్చు అనమాట. అప్పుడు ఏంటంటే మనలో ఉండే ఏమైనా వైరస్ బ్యాక్టీరియా లాంటి లంగ్స్లో నుంచి మళ్ళీ తుమ్మినప్పుడు గాలి ద్వారా, తుంపర్ల ద్వారా కానీ గాలి ద్వారా ఎక్కువ బయటికి వెళ్తాయి కాబట్టి ఇలాంటివి మంచి అలవాట్లుగా మనం చెప్పుకుంటున్నాం. ఇలా చేస్తే మంచిది. విన్నారు కదా, ఈసారి తుమ్మొస్తే గనక ఆపుకోకుండా ఫ్రీగా తుమ్మండి. ఒకవేళ మాస్క్లోనో కర్చీఫ్లోనో తుమ్మితే గనక ఇంటికి వెళ్ళిన వెంటనే దాన్ని వాష్ చేసుకోండి. చేతిలో తుమ్మితే గనక ఇమ్మీడియట్గా చేతుల్ని చక్కగా శుభ్రంగా ఉంచుకోండి. ఎందుకంటే పరిశుభ్రత, ఆరోగ్యం రెండు వెంట నడుస్తాయి.